హాయ్ బడ్డీస్, నేను మీ సౌత్ ఇండియన్ అమ్మాయి. ఇందాక పానీపూరి వీడియో పెడితే దాని కింద మా రూమ్మేట్ కామెంట్ చేసింది ఏంటంటే పానీపూరి అసలు తిందంట. ఇప్పుడేమో నన్ను తీసుకెళ్ళి చాట్ తిందామని తీసుకొచ్చింది. చాట్ వేరంట, పానీపూరి వేరంట. ఇది ఎక్కడ న్యాయం చెప్పండి ఫ్రెండ్స్. ఈ పానీపూరి బండి టీ టైంకి ఆపోజిట్లో ఉంటుంది. ఇక్కడ చాట్ చాలా బాగుంటుంది. ఇంతవరకు నేను పానీపూరి ఇప్పుడు ట్రై చేయలేదు, ఓన్లీ చాట్ మాత్రమే ట్రై చేశా. పానీపూరి వేరే ప్లేస్లో బాగుంటుంది, అది కూడా ఒక రోజు వీడియో తీసి పెడతాను డెఫినెట్గా. ఇక్కడ మాత్రం చాట్ బాగుంటుంది. ట్రై చేయని వాళ్ళు ట్రై చేయండి. వేడి వేడిగా చాట్, పైనుంచి వర్షం, ఎంత బాగుంటుందో కదా. సూపర్ కాంబినేషన్. ఇలా ట్రై చేసి చూడండి మీరు కూడా. నేనైతే మ్యాక్సిమం వర్షం పడేటప్పుడే చాట్ తినాలనిపిస్తుంది నాకు. మీకు ఎలా అనిపిస్తుందో కామెంట్ చేయండి. ఓకే, టేక్ కేర్, బాయ్.